신대원의 신학대학원에 진학했습니다. 32年前に進学大学院を卒業したんですけど、 저를 신학교로 부르신 말씀은 고린도전서 1장 17절이었습니다. コリント前書 1장 17절. 1章17 1장. 1章17ちょっと読んでいただけますか。第一コリント1章17節、キリストが私をお使わしになったのはバプテスマを授けるためだけではなく、福音を述べ伝えさせるためだけです。それもキリストの十字架が虚しくならないために言葉の知恵によってはならないのです。 여기 보면 오직 복음을 전하게 하려 하십니다. 이 말씀이 나옵니다. 福音を伝えるためである、ただ福音を伝えるためであるという言葉がありますね。 저는 일반 대학을 졸업하고 사업을 하고 있었는데 一般の普通の大学を卒業して事業をしてたんですけど、 하나님이 제게 여러 가지 체험을 주셔서 하나님 살아계심을 제가 알게 됐습니다. いろんな体験を通して神様生きておられるということを分からせてくださいました。 그래서 하나님을 위해서 어떻게 헌신할까 생각하고 神 있었는데 様のためにどうやって献身するか考えてたんですけど、 전 열심히 세상에서 일을 하고 또 교회를 돕고 뭐 이렇게 평신도로 생각을 했습니다. 一生懸命世の中の仕事をしてこうね、こうお金を捧げて、本当信徒として使えようと思ってました。 근데 오늘 하나님 이 말씀을 통해서 저를 이제 사역자로 부르신 で 거죠. もある日この御言葉を通して私をですね、こう主の働き人として召してくださったんです。 여기 있는 여러분도 다 복음을 전하기 위해서 하나님께 부름을 받았을 것입니다. ここにおられる皆さんも福音を伝えるために神様から召されたと信じます。 그러나 저는 특별히 말씀이 저를 강하게 붙잡았기 때문에 복음 외에는 별로 관심이 없었습니다. 다른 신학에 대해서는. 私はこう神学的なことよりは本当に御言葉に関心があったので、他には関心がなかったんですね。 3년 동안 복음을 연구하고 실제 전도를 열심히 했습니다. 実際私たちは福音館を3年間深く研究して、そして伝道しました。 그리고 이제 신학교를 졸업해서도 계속 이 복음을 전하는 일에 매진을 했습니다. 福音大学の神学大学院を卒業した後も福音を伝えることに従事していました。 그런데 내가 알고 있는 복음은 체험에서 온 것이었고 성경이 증거한 복음은 아니었습니다. でも私が伝えていた福音というのは体験から来る福音であって、聖書が証しする福音ではなかったんです。 그래서 저는 이 복음이 조금 부족하다 싶어가지고 다른 쪽에 눈을 돌리기 시작했습니다. それで私は福音がこれじゃちょっと足りないなと思って、他のことに目を向けるようになってしまいました。 그래서 어떤 치유 사역 この癒しの働き、 그리고 또 가정을 돌보는 사역, 家庭を助ける働き、 또 사람의 또 문제를 해결해 마음의 문제를 해결해 주는 이런 人 사역들을 々の心の悩みを하게 됐습니다. 問題を解決する働き、そういったいろんなものをやるようになりました。 하나님은 오직 복음을 전하게 하라고 하셨는데 제가 좀 곁길로 간 거잖아요. 神様は先生にこうただただ福音を伝えるようにと召したのに、他の横の道にそれるようになってしまったんです。 사람을 위한 일을 하면 사람이 좋아합니다, 여러분. 人のための働きをすると人々は喜びますけど、 그래서 한때 많은 인기도 얻었고 또 사람의 영광도 받았습니다. 人からの人気も得たし、人からも、ね、褒められもしました。 하나님은 그런 저를 오래 참으셨고 神様はそういう私のために忍耐されて、 하나님의 때에 어떤 공의로운 심판을 집행하셨습니다. ある時神様の本当に公義による裁きがありました。 그리고 모든 사역을 접게 하고 광야로 나갔습니다. すべての働きをこうやめて、こう荒野に出る時期がありました。 저는 거기서 이렇게 말씀 앞에 서게 됐고 その中で神様の御言葉前に立つことになり、 그때 처음으로 말씀이 하나님 자신이구나 그걸 알게 됐어요. その時初めて、御言葉自体が神様ご自身なんだ、 말씀 앞에 두렵고 떨림으로 매일 서게 된 것입니다. 神様の御言葉前で本当に恐れる震える心で立つようになりました。 그래서 그 말씀을 통해서 하나하나 저의 잘못된 생각 또 복음에 대해서 오해했던 것들 하나님이 가르쳐 주시기 시작했고 その御言葉を通してこう誤解してたこと、神様の前で間違ってたことをこう理解するようになり、 그때부터 17년이 지났습니다. それからもう17年が経ちました。 그래서 그때부터 이제 조금씩 성경이 증거하는 복음을 알게 되고 전하게 됐습니다. その後からこう聖書が証しするその福音についてこうだんだん分かるようになってきました。 그래서 3번에 걸쳐 책을 냈는데 こう3回この本を出してるんですけど、 올해 나온 증보판 이 책 기원 복음 생명이란 今 책. 回新しい最新版がこの起源福音命というタイトルの本です。起源福音命。 부제를 보면 예수 그리스도의 계시로 되어 있습니다. 福
副題が何かというと、イエス・キリストの啓示という副題をつけてます。サブタイトル。 그리스도가 자기 자신에 대해서 우리에게 계시해 주신 것, 알려 주신 것입니다. イエス・キリストがこう私たちにこう啓示してる、知らせてるわけです。 그리고 이제 지금은 이제 전 세계 주요 국가에 가서 특히 이제 아프리카나 오지죠. 今世界いろんな国の特にアフリカの奥 현지 地とか 목회자들에게 이 성경이 증거하는 복음을 예수 그리스도의 계시를 전하고 있습니다. そして現地の牧会者たちにそのイエス・キリストの啓示であるその聖書の証しする福音を伝えているわけです。牧会者たちとか牧師たち。 이번 그 5일 동안 이 예수 그리스도의 계시, 성경이 증거하는 복음을 여러분과 나누게 돼서 대단히 기쁘고 하나님께 영광 돌립니다. 今回この新学校で5日間ですね、イエス・キリストの啓示、本当に聖書が証しする福音を伝えることができること、本当に栄光、光栄に思います。 사도 바울이 복음 전도자였습니다, 여러분. 使徒パウロは福音を伝えるものでした。福音伝道者でした。 바울이 복음을 전할 때 이런 고백을 했습니다. 그가 베레아 교회에 가서 성경을 가지고 복음을 전했습니다. 使徒パウロがこのように証ししました。ベレアに行って御言葉を伝えたときに、 그때 사도행전 17장 11절에 보면 17장 11절、 11절 使徒の働き17の11を見るとこう書いてあります。お願いします。 바울이 이렇게 회상합니다. 이거 저기 사도행전에 보면 이렇게 기록되어 있습니다. 使徒の働き17の11です。17章11節、ここのユダヤ人はテサロニケにいる者たちよりも良い人たちで非常に熱心に御言葉を聞き、果たしてその通りかどうかと毎日聖書を調べた。 여러분 바울이 지금 말씀을 전했는데요. パウロは福音を伝えたんですけど、 그 말씀은 17장 2절과 3절에 나오고 있습니다. その17の1と2にこういうふうに書いてあります。 어떤 말씀을 전했나 한번 보세요. 17の1から2をお願いします。使徒の働き。彼らはアムピポリスとアポロニアを通ってテサロニケへ行った。そこにはユダヤ人の街道があった。パウロはいつもしているように街道に入っていって3つの安息日にわたり聖書に基づいて彼らと論じた。 자, 중요한 것은 성경을 가지고 전했다는 겁니다. 聖書に基づいて語ったって書いてありますね。 물론 당시는 구약 성경을 その 말하죠. 頃は旧約聖書しかなかったわけです。 그리고 구약 성경은 그리스도에 대해서 증거하고 있습니다. 旧約聖書はキリストに対して証ししてるんです。 구약 성경은 단순히 이스라엘 역사가 아니고 오실 그리스도에 대해서 증거하고 있습니다. 旧約聖書はそのこれから後に来られるキリストについて証ししているわけです。 그래서 그 성경을 풀어가지고 그리스도가 고난받고 살아나신 것, 십자가 부활을 증거한 것입니다. その旧約聖書を紐解いて、そのイエス・キリストが苦しみを受けて、よみがえられることを証ししているわけです。 그리스도가 우리를 위해서 뭐 축복하시고 잘 살게 해주시고 병 고쳐주고 이걸 전한 게 아니고 イエス様が私たちを良くしてくださり、豊かにさせてくださり、病気を癒してください、そのことを伝えてたわけではないんです。 그리스도가 십자가에 죽으시고 부활하신 그걸 전했다는 것입니다. キリストが私たちによって十字架によって死なれて復活された、そのことを証ししてたわけです。 근데 그 말씀을 전할 때 이 성도들이 간절한 마음으로 받았다. 17장 11절에 간절한 말씀으로 받았다는 거. 11節を見るとその御言葉が果たして本当かどうかして受け止めた。なんて書いてます？ 11？ 非常に熱心に御言葉を聞き、果たして本当にその通りかどうかと毎日聖書を調べた。熱心に御言葉を聞きって日本語では書いて 근데 거기에 그친 게 아니고 거기에 그친 게 아니고 それで終わりじゃなく 이것이 て、 정말 그러한가 하며 직접 성경을 상고하고 묵상했다는 겁니다. でその次の節でしょうか。実際にその通りかどうか調べた。毎日聖書を調べた。本当にその通りなのか毎日聖書を調べたって聖書に書いてあります。 그러니까 이번에 제가 성경이 증거하는 대로 그리스도를 전할 것입니다. でなので今回は聖書に書いてある通りにその福 먼저는 音を伝えます。 여러분이 간절한 마음으로 받아야 됩니다. 皆さん熱心に調べる心を持って受け止めてください。 그리고 거기에 그치지 말고 それで終わりじゃなくて、 여러분이 직접 성경을 통해서 하나하나 확인을 하셔야 됩니다. 皆さんが直接ですね、一つ一つこれ本当に聖書が言ってるのかなって確認しなきゃいけません。 그때 성경이 증거하는 복음은 여러분의 복음이 되는 겁니다. そうするときにこの聖書が明かしする福音が皆さんの福音に、あなたの福音になるんです。 그래서 바울은 로마서 16장 25절에 보면 16장 25절에 25ローマの16の25 25절에서 27절까지 27まで、ローマ16の25から27をお願いします。16の25、
私の福音とイエス・キリストの宣教によって、すなわち世にわたって長い間隠されていたが、今や表されて永遠の神の命令に従い、預言者たちの書によって信仰の従順に導くために、あらゆる国の人々に知らされた奥義の啓示によって、あなた方を固く立たせることができる方、知恵に富む唯一の神にイエス・キリストによって御栄がとこしえまでありますように。アーメン。 아멘. 바울이 복음을 나의 복음이라고 말해요. 나의 복음. パウロの福音は私の福音と言ったんですね。こ 이 こで 나의 복음은 개인적인 복음이 아니고 선지자들 통해서 증거된 성경이 증거하는 복음을 말합니다. ここで言う私の福音というのは何か個人的な体験の福音ではなくて、こう昔から預言者たちが明かしてきたその福音のことを私の福音と呼んでいるわけです。 근데 이것이 창세 전 영원부터 감춰졌다가 나타났다고 하는 것입니다. それが創造の天地創造の前に隠されていたものが今や奥義が表されてと書いてあるわけです。 그 기원을 이 세상을 창조하기 이전부터 시작하는 것입니다. その起源はこの天地創造の前から始まっているわけです。 그리고 독자적으로 여러분 바울이 굉장한 체험을 많이 했습니다. パウロはとても個人的にたくさんの体験をした人です。 네, 고린도후서 12장 1절 보면 3층천까지 갔다 왔다고 돼 있어요. 엄청난 체험을 합니다. 고린도후서 12장 1절 이하에 보면 12장 1절 이하에 1章以下を見る第2コリントの12の1からを見ると、私はこういう体験をした、こういう 그는 体験をした。 어마어마한 체험을 많이 했어요. 읽고 안 읽었대요. 読まなくても大丈夫。 체험을 많이 했습니다. その私はこういう体験をした、天に昇る体験をした。 근데 그것을 나의 복음이라고 말하지 でもそれ 않고 を自分の福音だとは言わなかったんです。 그 영원 전부터 감춰다 나타내신 바 된 永遠の 그리스도를 昔から 말합니다. 隠されていたけど、今や明らかにされたその私の福音という。 하나님의 영을 따라 선지자들이 다 기록해 놓은 것이라고 말합니다. ローマの16なんですけど、선지자들 26절에 선지자들이 기록해. 16の26をもう一回読んでいただけますか。 16私の福音とイエス・キリストの宣教によって、すなわち永遠にわたって長い間隠されていたが、今や表されて永遠の神の命令に従い、 신비의 계시를 따라서 된 것이라고 말합니다. 神 계시. 様のこう 계시란 말이 나와요. こう啓示、人々に知らされた奥義の啓示によってあなた方を固く立たせることができる方。奥義の啓示というふうに言われてるんですね。 계시입니다, 여러분. 계시. 啓示です、啓示。 계시가 무엇일까요, 여러분? 啓示って何でしょうか。 마태복음 11장에 보시면요. また 예수님이 직접 계시란 말씀을 하셨는데 마태복음 11장 25절부터 11の25からマタイの、 25절부터 27절까지 はい、マタイ11の25から27までをお願いします。 その時イエスはこう言われた。天地の主であらゆる父よ、あなたを褒めたたえます。これらのことを賢い者や知恵のある者に隠して幼子たちに表してくださいました。そうです、父よ、これが御心にかなったことでした。すべてのものが私の父から私に渡されています。それで父の他にはこう知るものがなく、子と子が父を知らせようと心に定めた人の他は誰も父を知るものがありません。 아멘. 여기 보면 27절에 27節に 아버지 외에는 아들을 아는 자가 없다 이렇게 父の 말씀하고 他に、こう知るものはありませんと書いてありますね。 그리고 그 다음에 보면 아들과 아들의 소원대로 계시를 받은 자 외에는 아버지를 아는 자가 없다라고 말해요. 父と子と子が知らせようとした人以外には父を知るものがない、そういうふうに書いてありますね。 아버지를 아는 것, 하나님을 바르게 아는 것이죠. 계시가. 父を知るという神様を正しく知るということですね、啓示ね。 근데 아버지를 정확히 알 수 있는 분은 아들밖에 없어요, 여러분. でもその御父を正確に正しく知っている方は御子しかいません。 다시 말해서 예수님만이 정확하게 하나님에 대해서 아신다는 거예요. イエス様だけが父なる神を正確に知っているわけです、正しく。 그런데 하나님을 정확히 알지 못해도 우리는 얼마든지 신앙생활을 할 수 있습니다, 여러분. でも皆さん、私たちは神様を正確に正しく知らなくても信仰生活できてしまう。 그게 2000년 기독교 역사에서 계속 있어왔던 일입니다. それが2000年のキリスト教の歴史の中で起きてきたことです。 자기의 소원을 들어주는 신으로 하나님을 믿을 수 있는 겁니다. 自分の願いを聞いてくれる神として、神々みたいな形にして、
神様を理解するんですね。 내 절박한 문제를 해결해 주는 신으로 믿을 수 있는 거죠. 自分の問題を切実な問題を解決してくれる方というふうに神様を理解する場合があります。 심지어는 교회라고 하는 큰 조직에서 그렇게 가르치기도 합니다, 여러분. でもある時には教会の組織としてそのような神様はこういう方だと教えることもあります。 그것이 2000년 동안 있어왔던 기독교 역사였습니다. それがキリスト教2000年の歴史の中で起きてきた事実です。 그러나 하나님은 또 자기 종들을 통해서 다시 이걸 회복시키고 가신 で 거예요. も神様はそのご自身のしもべを通してその本当の福音についてその理解を回復させてくださいます。 여러분 마태복음 7장 13절과 14절 말씀은 예수님이 직접 하신 말씀입니다. 7장 13 13절 14절. マタイ7の13から14です。狭い門から入りなさい。滅びに至る門は大きく、その道は広いからです。そしてそこから入っていく者が多いのです。命に至る門は小さく、その道は狭く、それを見出す者は稀です。 여기 예수님 분명히 말씀하시기를 ここでイエス様が言ってるのは 멸망으로 인도한 문은 크고 넓다고 말씀하셨고 滅びに至る門は大きくと書いてありますね。 찾는 사람이 많다고 하셨습니다. 見出す者は稀です。 반대로 생명으로 인도한 문은 좁고 협착해서 命に至る門は小さく狭い。 찾는 이가 적다고 되어 있습니다. 見出す者は少ない。 이거 예수님의 말씀이고 영원한 진리죠. イエス様の御言葉は本当に永遠の真理ですね。 근데 저는 신학교 가서 어떻게 목회를 배웠는가 하면요. 私たちは進学校でどういうふうに学んだかというと 크고 넓은 교회를 하라는 거예요. 크고 넓은 大 교회. きくてでっかい広い教会を建てなさい。 그리고 찾는 이가 많아야 성공하는 목사라는 겁니다. たくさんの人が来たらそれで成功した牧師だ。 사람들은 기뻐합니다, 여러분. 人々は喜びます。 이야, 우리 교회가 이렇게 많이 모이는 ああ、 거. うちの教会こんな人がたくさん来る 이렇게 か。 크구나. 大きな教会だ。 멸망으로 가는 분입니다, 여러분. 滅びに至る道なんです。 기독교 역사에서 다 보여준 겁니다. 여러분. キリスト教の歴史の中で何回も見てきたことです。 무서운 겁니다. 그래서 恐ろしいことなんです。 생명의 문은 좁고 협착합니다. 여러분. 命に至る門は狭く小さい。 찾는 이가 적은 것이 정상입니다. 여러분. 見出すものが稀だ。これが正常なんです。 그것이 진리입니다, 여러분. それが真理です。 그러면 이 계시를 누구한테 알려주냐 말이에요. じゃあこの啓示を誰に知らせたんでしょうか。 여기 마태복음 11장 25절 보면 일단 아들이 알고 11の25を見ると 아들의 소원대로 계시를 받은 자가 있다는 거예요. 御子が知らせようと願ったものっていうのがマタイ11の25に書いてあります。 그들에게 하나님이 알려주신다는 겁니다. そのように御子が願ったものを知らせるわけですね。 근데 그들이 누굽니까, 여러분? それは誰でしょ 25절 말씀 보니까 う。11の25さっきの 지혜롭고 슬기로운 자에게는 감춰버리고 知恵のある者にはそれを隠されて 어린 아이에게는 계시가 나타난다는 거예요. 幼子のような者たちにそれを表した。 어린 아이가 누구예요, 여러분? 幼き者たち誰でしょ 잘 모르는 사람입니다. う。よくわかんない人。 신학적으로 똑똑하고 많이 배운 사람이 進 아니고 学についてめちゃめちゃなんかよく知ってる人、そういう人じゃなくて、 난 하나님을 잘 모릅니다. 私神様のことよくわからないんです。 좀 하나님을 알기를 원합니다. 神様もっと知りたいです。 제가 한국에서도 이런 세미나를 많이 하고 있습니다. 韓国でこういうセミナーたくさんやるんですね。 그리고 성경을 가지고 이렇게 하나하나 계시에 대해서 알려줍니다. 聖書の御言葉を通してこの啓示について教えるんですけど、 그럼 사람들이 두 가지로 반응합니다. 2種類の反応があるんです。 이건 심지어 목사님도 그렇게 반응해요. 牧師たちもこういう反応するんです。 이거 어렵다는 거예요. これは難しい。 분명히 성경에 나와 있는데 어렵다는 거예요. 聖書に書いてあることなのにこんなの難しい。そういう反応があります。 그리고 귀를 닫아버립니다. それで耳をパタッと閉じてしまう。 쉽게 좀 얘기하지. もっとわかりやすく言えばいいのに。 그런 사람들은 어린아이가 そ 아니고 ういう人は幼子のようではないわけ 이미 です。 안다고 もう 생각하고 知ってるんだと。 지혜롭다고 생각하고 知恵があると思って。 슬기롭다고 생각한 자입니다. もういらないと。 말씀보다 높아 있는 겁니다. 御言葉よりも上に行っちゃってるんですね。 근데 또 어떤 사람이 있는가 하면은 でもある人は 분명히 성경에 기록되어 있는데 聖書にはっきり書いてあるんだけど 잘 모르겠다. よくわからない。 하나님 내가 잘 모르겠습니다. 神様私よくわからないんです。 성령님 깨닫게 해주세요. 聖霊様悟らせるよってください。 이런 분들은 또 어린아이처럼 들립니다. こういう人たちは幼子のように聞こえてくるんです。 상당히 많은 목사들이요. 多くの牧師たちが
어렵다고 하면서 갔어요. 신학생도 있습니다. 進学生もそうだけど、もう難しい難しいと言って去っていきました。 근데 저희 아주 중요한 동력자인 그분들이 평신도 장로님 부부거든요. ある本当に大事な同労者がいるんですけど、その人は信徒の、長老の方でした。 이분도 똑같이 처음에는 반응했어요. 最初は同じように反応した 내가 んですね。 30년 넘게 신앙생활 열심히 했는데 30年以上信仰生活やってきたけど、 계시의 말씀이 어렵다는 거예요. 啓示の御言葉は難しいよ。 그런데 이분들은 하나님 앞에 이렇게 기도했습니다. でもその人たちは神 내가 様前に祈りました。 30년씩이나 교회를 다녔는데 왜 저걸 못 알아들을까? 30年も教会生活やってなんでわからないだろうか。 주님 불쌍히 여기십시오. 神様私を憐れんでください。 그래서 아까 베레아 성도들처럼 매일 말씀을 상고한 거예요. それでさっきのベレアの信徒みたいに毎日熱心に御言葉が本当にそう言ってるか調べたんですって。 그들에게 하나님이 알려주셔가지고 そして神様はその人に知らせてくださいま 그들은 した。 지금 그 지역에서 굉장히 이 복음을 전하고 있고 そして今その地域に本当にその福音を伝える人になりました。 저와 함께 동력하며 해외 사역도 하고 있습니다. 私先生と一緒に道路者として一緒に海外に回るそういう人になりました。 이 시간 하나님을 내주셔서 어렵게 생각하게 되면 神様 저 어렵구나 하지 말고 神様の恵みが皆さんの上にありますね。なんであんな難しいのって思わないで、 나한테는 안 맞는 말이구나 하지 私に 말고 合わないなと思うんじゃなくて、 주여 저는 모르겠습니다. 主よ私は分からないものです。 불쌍히 여겨주옵소서. 憐れんでください。 그러면서 간절히 말씀을 받고 そのようにして熱心に御言葉を調べる人になってください。 직접 여러분이 이 말씀이 정말로 그러한가 연구하시기 바랍니다. 直接聖書を開いてこれが本当なのかというのを確かめるそういう人になってください。 많은 사람들이 신학교 오는 목적이 열심히 복음을 전하려고 옵니다. 多くの人たちが進学校に入るのは熱心に福音を伝えるために進学校に入ります。 전하는 일에는 관심이 많아요. 伝えることには関心があるんですけど、 근데 뭘 전해야 될지는 잘 모릅니다. でも何を伝えたらいいかよくわからない。 뭘 전하시겠어요? 何を伝えるんですか。 내가 그냥 경험한 예수를 전합니까? 自 여러분? 分が体験したイエスを伝えますか。 사람들에게 또 배운 예수를 전합니까? 人々から習ったイエスを伝えますか。 아닙니다, 여러분. そうじゃないんです。 갈라디아서 1장 12절 말씀 보면 ガラテ 야서 1장 12절 말씀. 1장 12절 1장 12절. 10절 12절. 12절ガラテヤ1の12お願いします。ガラテヤ1章12節、私はそれを人間から受けなかったし、また教えられもしませんでした。ただイエス・キリストの啓示によって受けたのです。 11절도 한번 읽고 그 앞에 있는 거. 11절その前の11節もお願いします。11節、兄弟たちよ、私はあなた方に知らせましょう。私が述べ伝えた福音は人間によるものではありません。 예. 바울이 전한 복음은 이 사람의 뜻으로 된 것도 아니고 사람에게 배운 것도 아니고 이게 중요한 말씀은 오직 예수 그리스도의 계시라고 합니다. 계시. 人から受けたのでもなく、人から受けたのだけで神様からの啓示だ、そういうふうに書いてあるんですね。 이 말은 무슨 말이겠습니까? これはどういう意味でしょうか。 사람에게 배운 복음도 있다는 거예요. 人から学んだ福音というのもあるのはある。 사람에게 받은 것도 있다는 겁니다. 人から受けるものもあるのはあるんです。 여러분은 모두가 이렇게 스스로 이렇게 복음을 배운 게 아니고 교회 다니면서 뭔가 들었을 거라고 그래요. 皆さんは何か自分で学んだというよりは、教会に行って誰かから教えてもらって福音を知ったわけです。 근데 그거를 여러분 귀하게 여겨야 됩니다. 일단은 もちろんそれはもう 존중합니다. 大切なものとして受け止めました。 근데 거기에 묶이지 말고 でもそれに縛られないで、 이런 시간을 통해서 이게 정말로 성경하고 맞는가를 확인해야 됩니다. でもそれに本当に聖書にそれが合ってるのかどうかもう一回確認する必要があるわけです。 그럼 이걸 수정하고 또 새롭게 만들어가요. 새롭게 이해를 해야 돼요. それを修正して、本当にそうだなって新しく更新していかなきゃいけないんですね。 그래서 우리에게는 이미 예수에 대해서 알고 있는 전 이해가 있어요. 전 이해. 私たちはすでにイエス様に対して理解している前理解、前段階の理解があるわけです。 20세기 해석학에서 전 이해라고 하는 개념이 아주 중시되고 こ 있습니다. の前理解、わかりますか？前の理解。自分の前理解というこの考え方がすごく大事になります。前理解。以前自分がどういう考えを理解をしてたかということですね。 자, 여러분 이 세상에 왔어요. 이렇게 皆さんがこの世に生まれました。 나의 의지나 선택으로 온 게 아니잖아요. 自分の意思とか選択で生まれたわけ 그냥 じゃないです。 내가 와 있습니다. 이렇게 현재 なんかもうここに来てます。 나라도 정해져 있고 国生まれる国も決まって 지역도 るし、 정해져 있고 地域も生まれ決まってるし、 부모도 정해져 있고 両親も決まってるし、 또 이미 교회도 다 정해져 있어요. 教会まで決まってる。 내가 선택할 수 있는 게 별로 없어요. 自分が選んだわけでは特にないんですね。 거기서부터 내가 보고 듣고 따라서 살게 됩니다. それから見て聞いてそれによって生きています。
또 어쩌다 교회를 나가서 교회에서 알려준 걸 계속 보고 듣고 아 이게 신앙생활이구나 하고 다 で 배우는 教会に通いながら見て聞いて、あこれが信仰生活だなと理解してるわけです。 그렇게 형성된 모든 총체적인 개념을 전이해라고 そ 말해요. れによって形成されている理解の仕方のことを全理解と呼んでるわけです。 여러분 하나님에 대한 전이해 또 예수에 대한 전이해는 많을수록 견고할수록 내가 그만큼 많이 열심히 믿었다는 거예요. こう神様、イエス様に対する全理解が大きくて強ければ強いほど、皆さん熱心に学んだということなんです。 그런 점에서 여러분이 갖고 있는 전이해는 존중을 해줘야 된다는 거예요. だから皆さんが今すでに持っている全理解はもちろん尊重しなければなりません。 하나님이 그렇게 인도하셨기 때문입니다. 神様はそのように導いてその全理解が形成されたからです。 근데 거기에 멈춰버리면 심각해지 문제가 ところ 생겨요. がそこでストップしてしまうと深刻な事態になります。 바리새인들이 그랬습니다. パリサイ主義になりだして、 바리새인들은 항상 자기가 옳다 그래. パリサイ人は自分が正しいといつも言ってるわけです。 그래서 예수님 말씀도 다 거부합니다. イエス様の御言葉も拒否しました。 그러니까 누가복음 16장 15절 보면 예수님이 바리새인들에게 한 말씀이 있어요. 16장? 누가복음 16장 15절. 15 예. ルカの16の15お願いします。 예, 스스로 옳다는 자들을 ルカの16章15節イエスは彼らに言われた。あなた方は人の前で自分を正しいとするものです。しかし神はあなた方の心をご存知です。人間の間で崇められる者は神の前で憎まれ嫌われます。 예, 스스로 옳다 하는 자들이라고 예수님 바리새인들에게 自分 말합니다. を自ら正しいとするものだってイエス様は言ったわけで 그들은 す。 더 이상 어떤 것도 들어가지 않습니다. だからそれ以上のものは何も耳に入らないんです。 모든 걸 자기 기준에 맞춰가지고 だから自分の基準に全部合わせる。 다 배쳐갑니다. だからこう違うとこう退けてしまう。 예수님은 그들 향해서 이 가증히 여겼다고 말씀해요. イエス様はそれに 가증히 경멸했다는 거죠. 結構 미워했다는. それに対してこう責められたわけです。イエス様は彼らに対して。 그래서 특히 이 신학생들은 마음을 활짝 열고 だから新学生たちは特にですね心を開いて、 다양한 걸 내가 다 배울 수 있어야 됩니다. いろんなものを学ぶ姿勢がなければいけません。 그러나 거기에 그치지 말고 それで終わるんじゃなくて、 정말 성경이 그러하고 있는가까지 확인해야 됩니다. 本当に聖書がそう言ってるかなって自分で確認しなきゃいけないんです。 그럴 때 여러분의 복음이 되는 겁니다. それをするときに私の福音になるわけです。 그럼 예수 그리스도의 계시가 뭘까요? じゃあイエス・キリストの啓示とは何でしょうか。 예수 그리스도가 자기 자신을 드러내는 것을 말합니다. イエス・キリストが自分自身をこう表したものです。 어떤 사람을 여러분이 소개받았다고 생각합시다. 皆さんがある人に紹介を受けたとしましょう。紹介。 뭐 이제 뭐 서목사라는 사람이 와서 뭐 특강을 한답니다. 이렇게 ある人、今日はソヒョンソプ先生という人が来て特別講義するらしい。 뭐 그분 누군지 잘 모르겠지만 이러이러한 분이겠다. その 소개를 人 받아. その人よくわかんないけどこういう人だ。紹介を受けるんですね。 근데 제가 이거 오늘 나타났어요. 今日先生が現れました。 그래서 제가 직접 나를 소개했습니다. で今直接自己紹介をしました。 내가 직접 소개한 것과 들어서 아는 것과는 다르겠죠. 他の人から聞いたものと自己紹介するのとは全然違いますね。 여러분 예수님에 대해서 하도 많이 들었어요. 이렇게. イエス様について皆さんたくさんのことを聞きました。 근데 그것과 예수님 자기가 자기를 소개합니다. 이런. でもイエス様が自分自身を紹介してるんです。自己紹介。 그럼 뭐가 정확하겠습니까? どっちが正確でしょうか。 예수님이 자기를 드러내신 것, 나타내신 것을 예수 그리스도의 계시라고 말해요. イエス様は自分自身のことを表した自己紹介したのはそれが啓示というものです。 여기에 다 맞춰줘야 됩니다. こっちに合わせなきゃいけないんです。 이 기존에 알고 있는 것 존중하지만 以前から学んできたものもちろんそれは尊重しますけど、 이것과 다를 땐 다 내려놓으셔야 돼요. でもそれと本物が違った時にはそれを一旦下ろさなきゃいけません。 진짜 예수를 알게 되고 진짜 예수를 믿는 겁니다. 本当にそうするとイエス様を信じることになります。 예수 믿을 때 이렇게 기쁨이 있어요. 皆さんイエス様を信じた時喜びありますよね。 아 예수 믿은 게 어떻게 내가 예수를 믿게 됐지. なんでこんな素晴らしいイエス様を私は信じたんだろう。 우리 한국 찬송가 이런 가사가 있어요. 왜 내게 성령 주셔서 예수를 믿게 하는지. こう聖書韓国の賛美歌の中になぜ私にこう聖霊をくださってイエス様を知ることにしてく 내가 ださ 그 る。 은혜를 감당할 수 없도다. その恵みを私が耐えることができない。そういう賛美の歌詞があるんですね。 그 예수 얘기만 나오면 여러분 이럴 수 있습니까? イエス様のことを思うとそのように出てくるんです。 저는 오늘 아침에도 에베소 1장 말씀을 묵상을 했는데요. 1장 3절에서 5절까지 말씀인데 에베소서. 읽을까요? 네, 한번 읽으시죠. 네. 에베소서 エペソ 1장 3절에서 5절. 今日もエペソの1章の3から5を黙想してたんですけど、 6절까지 말씀. 6節まで6はい、
お願いします。エペソ1章3から3節、私たちの主イエス・キリストの父なる神が褒めたたえられますように、神はキリストにあって天にあるすべての霊的祝福をもって私たちを祝福してくださいました。すなわち神は私たちを世界の元に置かれる前から彼にあって選び、見前で清く傷のないものにしようとされました。神は身旨と御心のままに私たちをイエス・キリストによってご自分の子にしようと愛を持ってあらかじめ定められておられました。それは神がその愛する方にあって私たちに与えてくださった恵みの栄光が褒めたたえられるためです。 다 했습니까? 네. 여러분 이 글은 바울이 감옥에 있을 때 쓴 서신입니다. これはパウロが牢屋の中にいる時に書いたものです。 아주 고통스러운 상황입니다. もう辛い苦しい中で書いたんです。 거기에 무슨 볼평이 있고 원망이 있습니까, 여러분? そこにこの中にこの言葉の中に不平不満がありますか？さっきの言 내가 葉。 복음을 전하다 왜 이렇게 갇혀가지고 난데 하나님에 어떻게 대해서 그- 원망합니까, 여러분? なんで福音伝えてなんでこんなに牢屋に入れられなきゃいけないんだ、そういう不満が書いてありましたか？ 그 입에서 찬송이 터져 나옵니다. 口から賛美があふれて 찬송합니다. 이렇게 시작합니다. 褒めたたえますという言葉がありますよね。 우리 주 예수 그리스도의 아버지께서 내게 하늘에 속한 복을 주었다는 거예요. イエス・キリストが天に属するその福音を伝えることができる。 그 복의 내용이 무엇입니까? 여러분? その祝福の内容は何でしょう？ 이 세상을 창조하기 전에 このなんだっけ、 4절 말씀에 창세 4 전에 節4節 1장 4절 1の4節。神は私たちを世界の元に置かれる前から彼にあって選び、見前で清く傷のないもの 이 にしようとさ 세상을 れました。 창조하기 世界の 전부터 元へ置かれる前から、 우리 개인적으로 보면 내가 나기 전부터 이 땅에 오기 전부터 この世に生まれる前から 그리스도 안에서 나를 선택하시고 キリストのうちに私たちを選び、 난 하나님의 아들이 되게 하셨다. 神の子とされた。 왜요? 이 거저 주신 영광스러운 은혜를 찬송하기 위해서 그랬다. この世にただで受けた恵みを褒めたたえます。そういうふうに書いてあるわけです。 이게 진짜 예수 믿는 겁니다, 여러분. これがイエス様を信じるということです。 좋은 환경에서 찬송한 게 아니고 良い環境の中で賛美した、褒めたたえたんじゃありません。 복음을 전하다가 고난 당하고 감옥에 들어갔어. 福音伝えたため苦しみを受けて今牢屋の中にいる。 내가 오늘 죽을지 내일 죽을지 모르는 상황에서 今日死ぬか明日死ぬか分かんない、そういう状況の中で 그 예수 그리스도의 계시로 말미암아 찬송이 터지는 겁니다. そのイエス・キリストの啓示にゆえに神を褒めたたえますと言ってるわけです。 우리도 그럴 수 있습니다, 여러분. 私たちもそうなることができます。 진짜 예수 믿는 사람 다 이렇게 살았습니다. 本当にイエス様を信じる身はこういうふうになるわけです。 심지어 죽음까지도 그 따위 것을 여기며 별거 아닌 걸 여기며 ついには死に至るまで、死にも何ともないと思うほどになります。 주님을 따라갔습니다. そのようにして主に従ったんです。 여러분 한 분 한 분이 너무 소중합니다, 여러분. ここにおられる一人一人とても大切な方です。 네, 우리 일본은 기독교 국가는 아니잖아요. 日本はキリスト教 기독교가 国家 중심 종교는 아닙니다. キリスト教国家ではありません。キリスト教が多い国ではありません。日本は 어쩌다 한 명씩 있는 아주 희귀한 그런 희귀한 그런 本当に貴重な存在なんです。皆さん。 네, 종교입니다. 근데 여러분이 믿고 있는 하나님 예수 그리스도는 정말로 놀랍습니다. 여러분. でも皆さんが信じているイエス・キリストは本当に驚くべきお方です。 그 이 학교의 이름처럼 하나님은 모든 족속이 이 복을 받기를 원하십니다. この神様はこの学校の名前のように全ての国々ね、全ての民族に伝 얼마나 える 좋아요. ことを望んでいます。 Christ for Nation and Japan. 名前がどんなにいいでしょうかね。Christ for the Nations。 Nation 열방 Nation. 열방. 全ての国々。 그리고 일본이 そして日本。 그 예수님은 혼자 시작하셨습니다. 여러분. 예수님은 홀로 시작하셨죠. イエス様は最初一人で始めました。 여러분도 혼자 시작하는 겁니다. でも皆さんも一人で始めるんです。 세상 끝날까지 하나님이 주님이 함께 하실 겁니다. 世の終わりまでいつもあなた方と共にいます。 가서 전하는 것보다 내가 뭘 전해야 될지 정확히 알아야 돼요. 行って述べ伝えようなんですけど、もちろん何を伝えるかがもっと大事なんです。 그게 예수 그리스도의 계시입니다. それがイエス・キリストの啓示です。 예수 그리스도의 계시는 요한복음에 나오는데요. ヨハネの福音書にイエス・キリストの啓示が書いてあるんですけど、 3장 13절에서 15절. ヨハネの3の13から15。誰も手に登った者はいません。しかし下った者はいます。すなわち人の子です。モーセが荒野で蛇をあげたように人の子をまたあげられなければなりません。それは信じる者が皆人の子にあって永遠の命を持つためです。 감사합니다. 이번에 그 교재 예. 今回教材後で皆さんにコピーしてお配りしますけど、
이 책이 50과로 구성되어 있어요. 챕터가 5. これ50章まである 50과로 分厚い 구성되어 本なんですね。 있는데 50章。 이제 4파트로 또 구성되어 있습니다. 4部に分かれてます。 첫 번째 파트가 기원입니다. 最初の部分が起源。 그리고 두 번째 파트가 구약에서 약속된 복음. 2番目が旧約で約束されている福音。 그리고 세 번째 부분이 신약에서 성취된 복음. 3番目が新約において成就された福音。 마지막으로 새 생명으로 사는 삶. こう新しい命にあって生きる人。 이게 4부로 구성이 되어 있어요. そのように4部分に分かれているんですね。 그걸 요약하면 기원, 복음, 생명이 되는 そ 것이죠. れを一言言うと起源、福音、命ということです。 이게 책 제목이죠, 이게. それがこの本のタイトルになっています。 그래서 이번 세미나는 주로 기원 부분에 대해 좀 강조하려고 합니다. 今回はこの起源の部分について特に強調してお話ししたいと思います。 다음에 기회가 되면 구약과 신약의 성취된 복음에 대해서 次に機会があったらその旧約と新約において明かしされているその福音についてお話しします。 또 마지막으로는 새 생명의 삶에 대해서 そして最後にはこう新しい命の歩みについて 이렇게 기회가 되면 세 파트에 나눠서 좀 할 거고 それを3部分に分けてお話ししたいと思いま 이번에는 す。 기원에 대해서 좀 강조하려고 합니다. 今回はこの起源についてフォーカスを当ててお話ししたいと思います。 예수님의 이 방금 읽은 요한복음 3장 13, 14, 15절을 예수 그리스도의 자기 계시라고 말합니다. 今回のそのさっき読んだヨハネの3の13から15、これはイエス様の自己啓示ということができる。 이게 누구에게 계시를 했는가 하면은 니고데모라는 사람한테 했어요. 誰に啓示したかというとニコデモという人に啓示しました。 여러분 좀 읽어 오셨습니까? 앞부분에? 皆さんこの本読んだ人学生たちへ配られたんですけどこの方にはね後でまた印刷して配りますね。はい、読んできましたか？ね、読まれた。読んだ人はい、はい、結構いますね。先生もありがとうございます。はい、 아리가또 고자이마스. 우리 학장도 읽어 오셨네. 읽고 오셨대요. 니고데모는 종교의 영역에서 정상에 가 있는 사람입니다. ニコデモはその宗教界の中で本当に頂点まで上り詰めた人です。 종교가 무엇일까요, 여러분? 宗教って何でしょうか？ 종교는 기독교에서 말하는 진리와 구별해야 됩니다. 구별, こう 진리와. キリスト教で言っている真理と宗教というのは分けて考えなきゃいけません。 사람마다 종교성이 있는 거죠. 人々みんなにそれぞれ宗教性っていうのがあります。 어떤 신을 믿으려고 하는 의지죠, 이게. ある神々を信じるようとするその意志のことで 왜 す。 인간에게 종교성이 있을까요? なんで人間にはこの宗教心があるでしょうか？ 인간은 유한한 존재예요. 人間は限界のある存在です。 한계를 느끼는 존재입니다. 限界を感じるものなんです。 뭔가 열심히 살아도 한계에 부딪혀요. なんか一生懸命生きてるんだけど限界にぶつかる。 그래서 이걸 뛰어넘어야 되는데 자기 힘으로 안 된단 말이에요. それを乗り越えなきゃいけないんだけど自分の力でできないわけです。 그 신을 찾게 돼 있습니다. だから神々を求めるわけです。 보통 사람이 종교에 입문하는 거는 어떤 자기 한계성에 직면했을 때입니다. 普通の人々はなんか宗教に入ろうとするのは何か自分の限界にぶつかったからです。それを乗り越えようとして。 예를 들어 병이 들었는데 나을 방법이 없어. 病気になったけど方法がない。 몸이 아픈데 방법이 없었을 때 그렇고 내 소유는- 마음의 문제도 마찬가지. 心の問題も同じようなもんですね。 가난의 문제도 마찬가지. 貧しさの問題。 이런 곳에서 종교가 형성이 됩니다. そういう問題にぶつかるときにこの宗教に行くわけですね。 또 무의미해도 종교가 생겨납니다. 뭐. 무의미한 거, 능력의 한계, 의미의 한계 이런 거. こう体の限界自分の限界にぶつかったときにやっぱり宗教を求めるわけです。 그 종교란 어떤 내가 믿는 신으로부터 이런 의미와 능력과 어떤 감정을 받아내는 경험하는 自分がその信じる神々から自分の力とかその意味を求めるわけですね。感情的なものを求める。 감정. 신성한 의미와 신성한 감정과 신성한 능력을 내가 받아내는 거고 神聖なるその力、神聖なるなんか人生の意味とかですね。神聖なるその感情を求めるわけです。 공짜로 はい 받아내면 안 되잖아요. 공짜로 하면 それを 안 なん 되니까 か何もないのに作り出すのも悪いから 그 신을 대상으로 열심히 예배도 드리고 신이 기뻐하는 일을 하는 겁니다. その神々がこう喜ぶようなことを一生懸命礼拝行為としてやるわけです。 그래서 어떤 그 신성한 세계를 맛보고 이 땅에서도 나를 위해서 잘 되는 거예요. その神聖なるこう神秘体験を求めてこの地上でもそれを体験したい。 그 일본에도 많은 신들이 있잖아요. 日本にもたくさんの宗教神々がありますね。 그 종교입니다 하나에. 本当に宗教心があ 왜 る。 신을 믿을까 여러분? なんで神々を信じるでしょうか。 빌기 위해서 믿는 거예요. こう願うために
어떤 한계가 있기 때문에 믿는 겁니다. 限界があるからそれを願うために神々を信じるわけです。 제가 얘기 들어보니까 우리 일본 분들은 기도해 준다면 좋아한다고 하더라고요. 기도해 주면. 話を聞いたら日本人は祈ってもらうのをすごい喜ぶと聞きました。 기도해 주세요. あ、 기도해 祈って 주세요. ください、祈ってください。 내 마음이 좀 평안하고 행복하고 잘 되게 기도해 私 주세요. が幸せになって気持ちが楽になるように祈ってください。そういうのは好きなんです。 예수의 이름인지 다른 신의 이름이 중요하지 않습니다. イエスなのかキリストなのか他の神々なのか関係ないらしいです。 내가 마음이 편하고 自分が心が楽 행복하고 になっ 잘 て 되면 平和になって幸せになるそれでいい。 그들에게는 예수라는 분도 하나의 종교로 취급하는 거죠. だからその人たちにとってはイエス・キリストはそのいろんな宗教のうちの一つなわけです。 근데 니고데모란 사람은 그런 종교의 정상에 올라가 있는 사람. でもニコデモっていう人はその宗教の世界の中でトップに行った指導者です。 그런 바리새인이었고 철저히 종교 생활을 했습니다. パリサイ人であってもう徹底的に宗教生活した人です。 율법을 열심히 지켰습니다. 立法を熱心に守った人です。 지금 무슬림들도 이런 철저한 종교 생활을 합니다. 今イスラム教徒たちもそのように徹底的なその宗教 하루 生活、 5번씩 기도합니다. 1日に5回も徹底的に礼拝します。 그런 외적인 행위로 볼 때는 기독교인보다 더 열심히 믿는 것 같아요. そういう外から見た行為を行い見たらもうキリスト教徒よりよっぽど熱心です。 당시의 바리새인 니고데모가 그랬습니다. その当時のパリサイ人ニコデモがまさにそういう人でした。 그리고 하나님을 잘 믿어서 세상에서도 성공한 사람이었어요. 神を熱心に信じて世の中でも成功した人なんです。 그러니까 유대인의 관원이라고 말하고 있는데 ユダヤ人の議員となってるんですけど、 유대인의 관원은 당시의 최고 재판소, その最高裁判所の裁判官みたいなものです。 재판소 그 재판관이었고 サンヘドリンですね。その大きなその最高法院って書いてあります。メンバーであり、 3장 10절 보면 예수님이 인정하신 랍비였습니다. 랍비. イエス様をもう本当に認めるそのラビ、教師です。 랍비는 教師。 오늘날 대학 교수처럼 아주 존경받는. 今日でいう大学教授みたいにすごく尊敬される仕事でした。 그리고 또 그는 부자였어요. しかも金持ちでした。 그럼 세상에서 존경받고 부자고 그럼 다 종교인으로서 모든 걸 성취한 사람입니다. だから世の中でも尊敬されてお金もあって世の中で成功した人なんです。 뭐 더 이상 신을 찾을 필요가 없습니다. もうこれ以上なんか神々求める必要がないくらい。 근데 그가 밤에 예수님께 오신 겁니다. でも夜 온 に 겁니다. イエス様のもとに来たんです。訪ねてきた。 여러분 우리가 예수님께 온다고 하는 거는 스스로 힘으로 오는 게 아닙니다, 여러분. イエス様のもとに来たっていうのは何かこれ自分で来たものではありません。 대부분의 바리새인들이 예수님을 배척하고 심지어 죽이려고 했는데 多くのほとんどのパリサイ人がイエス様に反対して殺そうとしたのに 어떻게 종교가 목적하는 걸 다 성취했는데 그가 예수님께 나왔을까요? 宗教の目的では全部成就したと思われるその人がなんでイエス様のもとにわざわざ来たでしょ 어떻게 나왔을까요? う。なんで来たでしょう。どうやって。 그에게 예수님이 자기를 계시해 주십니다. イエス様が自分自身の啓示をその人に与えたんです。 다른 여러 가지 이유가 있겠지만 もちろん他のいろんな理由があると思いますけど、 요한복음 6장 44절에 보면 6장ヨハネの 44절 ヨハネ6の44お願いします。6の44節。私を使わした父が引き寄せられない限り誰も私のところに来ることはできません。私は終わりの日にその人をよみがえらせます。 네, 이 말씀 그대로입니다, 여러분. この御言葉はまさにそのままです。 나를 보내신 아버지, 私を使わした父が 아들을 보내신 아버지가 이끌지 아니하면 아무도 올 자가 없다는 거예요. 私を使わした父が引き寄せるんじゃなければ誰も御子を知ることができない。 하늘에 계신 아버지는 니고데모의 모든 걸 알고 계셨습니다. 天におられる父はニコデモのすべてを知っておられました。 그러니까 종교가 목적하는 바를 다 이뤘지만 宗教的なものはすべても自分が達成したけど 그 영혼이 목마른 걸 알게 된 その 겁니다. 魂が飢え渇いてたんです。 그래서 아버지가 보내셔서 아들에게 오신 겁니다. だから父が使わして御子が来た。御子のところに来たわけです。 그래서 물었습니다. 예수님께. イエス様に聞きました。 당시 아마 하늘에서 온 것 같은데 あなたは天から来られたようですけど 뭐 아무도 할 수 없는 표적을 당신이 했다. 誰も行うことができない印を行いましたね。 자기가 표적을 다 경험했지만 더 뭔가 원하는 게 있었다는 거예요. 自分もいろいろ印を体験したけどもっと何かを求めてたん 예수님은 です。 딱 한마디만 얘기하십니다. そしたらイエス様は一言だけ言いました。 네가 거듭나지 아니하면 하나님 나라를 볼 수 없다. あなたが 3절에서 말씀하고 있어요. 3の3にはヨハネ3の3を見るとあなたが新しく生まれなければ神の国を見ることができないですよね。多分ね
한번 읽으셨어요? 제가 읽어버렸어요. 私が読んで。 이 니고데모는 정말 하나님 나라, 그가 진정으로 원하는 나라가 있었는데 이 땅의 모든 걸 얻어도 성취하지 못했습니다. ニコデモは本当に神の国を求めてたんですけど、この世の地上のすべてのものを得てもそれを得ることができなかったんです。 이 거듭난다 그 말은 뭐 일본어 성경 어떻게 번역된지 모르겠지만 위로부터 난다 그런 뜻입니다. 新しく生まれるというのはこう元の語を見ると上から生まれるっていうふうに書いてあります。翻訳します。 모든 인간은 아래로부터 나요. すべての人は地の上下から来る生まれるものです。 모든 인간은 땅에서 납니다. すべての人は地から生まれたものです。 어머니의 모태에서 태어납니다. 母の胎から生まれたものです。 그 영적으로 보면 죄인으로 태어나는 거고霊的- 아담의 후손으로 태어나는 거. 霊的に見ると罪人として生まれたアダムの子孫として生まれたものです。私たちはみんな。 그 죄인으로 아래에서 태어난 인간이 막 모든 걸 성취해도 여전히 그는 죄인이란 말이에요. 罪のもとに生まれたものですから、すべてのものを成功して達成したとしてもやはり罪人です。 이 생명의 본질은 바뀌지 않습니다. 여러분. 命の本質は何も変わってないわけです。 예. 그래서 예수님은 그에게 정말로 필요한 한 가지를 얘기해 주는. だからイエス様はその人に本当に必要な一言を言ったんです。 내가 위로부터 나야만이 あなたは 진정 네가 원하는 진정한 삶을 살 수 있다는 거예요. あなたは本当に上から生まれなければ本当にそのあなたの求めている人生を 그래서 生きる 이제 ことができない。 대화를 주고받고 하다가 そうやって対話しながら 예수님이 이제 그 3장 13절에 와서는 결론적으로 3の13のところでこのように言いました。3の13もう一回お願いします。 당신이 누군가에 대해서 이렇게 誰に 계시해 주십니다. 3장 3 13절. 3お願いし 아까 ます。 읽었죠? さっきで足しもう一回お願いします。誰も天に昇った者はいません。しかし天から下った者はいます。すなわち人の子です。 3장 13절이 예, 먼저 3장 13절은 예수님 자신을 가리켜 하늘에서 내려온 자라 이렇게 말씀합니다. が上から下ってきたものというふうに自分自身を紹介しています。 모든 인간 심지어 종교 창시자도 땅에서 났는데 すべての人、もう宗教を始めた教祖たちも全部下から来たものです。 유일하게 예수님만이 하늘에서 오셨다는 거예요. ただ一人だけイエス様だけ天から来られたもの、上から来たもの。 하늘에서 내려온 자를 가리켜 인자라고 말합니다. 인자. こう天から来られた人の子って書いてありますね。人の子、인자. 人の子。 그 앞에 고유 정관사가 붙어서 그 사람의 아들, 그 인자. これ元の言葉を見るとその人の子っていうふうに書いてあるんですね。ザ人の子。 여러분 교재를 읽었으니까 인자의 근거가 어디 있는지 구약 성경 어디 나옵니까? 皆さんこの教材読みましたよね。この人の子っていうのが旧約聖書の根拠でどこにあるか知ってますか？何章でしたっけ？読んだ人。人の子っていうのの根拠が旧約聖書のどこにありましたっけ？ 다니엘서 7장에 나옵니다. ダニエル7章。 7장 다니엘서 ダニエル7章の7章の 7장 이제 1절 13절과 14절에 나오죠. 13、14。ダニエル7の13、14をお願いします。私がまた夜の幻を見ていると、見よ、人の子のような方が天の雲に乗ってこられ、年を経た方のもとに進み、その前に導かれた。この方に主権と栄光と国が与えられ、庶民、諸国の者たちがことごとく彼に仕えるようになった。 네, 여기 인자와 같은 이가 나와요. その人の子のような方っていうのが出てきますね。 근데 그 전에 1장부터 저기 12장까지 보게 되면 처음 다니엘이 봤던 환상이 짐승에 대한 환상입니다. その7章の1節からの話を見てみると、ダニエルが最初に見た幻っていうのはその獣に対する幻だったんですね。 바다에서 올라온 짐승을 봤는데 말이죠. 海から上がってきた獣に関することが1節から書いてある。 맨 처음에 사자를 봤어. 사자. 最初は獅子、ライオン、 그 다음에 곰을 봤습니다. その次はクマ。 사자가 어마어마한 그 동물인데 얼마 안 가서 꺾이고 でもライオンもすごい強いんですけど、それをこう倒して、 그 다음에 곰이 등장했는데 그것도 꺾이고 そのクマも出てきたのでそれも倒して、 그 다음에 표범이 등장했는데 次にヒョウが出てき 그것도 た、 얼마 안 가서 꺾이고 それも倒れて、 그 다음에 10뿔 달린 짐승이 등장합니다. そして10の角がある獣が出てきました。 네, 그것도 얼마 안 돼서 꺾이고 それも倒されておられて、 거기서 나온 뿔 달린 짐승이 어마어마하고 무시한 이름은 없어.
그렇게. その名前はないんですけど銃の角を持った獣 근데 す 그것도 ごい強い恐ろ 영원하지 しい 않다 그렇게 말해. 영원하지 않다. でもそれは永遠ではないと言っています 근데 하늘에서 환상을 봤는데 인자와 같은 이가 있는데 でも天から幻みたいなんですけど人の子のような方が見えて 그는 영원부터 항상 살아계신 하나님께 나라와 권세와 영광을 받습니다. 永遠に生き取られる方からその国と力と栄光を受けた 앞에 있는 그 사자, 곰, 뭐 표범, 짐승이 나라는 다 잠깐 있다 없어지는데 前に書いてあったそのライオン、クマ、ヒョウ、そういう獣たちは全部なくなったんだけど 요 인자가 다스리는 나라는 영원하다는 겁니다. その人の子のような方が治める国は永遠だ 나라와 권세와 영광. 国と力と栄光 예수님이 가르쳐준 기도문, 주기도문에 보면 で主の祈り見ると書いてあります。国と 마지막에 어떻게 끝납니까? 最後に何て書いてありますか 나라와 권세와 영광이 国と力と栄え 아버지께 영원히 있습니다. 父の御方に父なる神にあるんです。 이 나라만 영원한 겁니다. この御国だけが永遠なんです。 그 앞에 있는 사자는 어떤 나라를 상징합니까? その最初に書いてあるそのライオン、獅子の国はどの国で象徴している 한동안 위력을 떨쳤던 바벨론 제국을 말해요. 제국. 最初の頃非常に力があったそのバビロニア帝国を表しています 바벨론 제국이 영원할 것 같았습니다. 여러분. バビロン帝国が本当に永遠になるような感じがしたんです。 모든 나라를 다 쓸어버리고 정복했죠. もうすべての国々を滅ぼしてて、 근데 그게 잠깐 지나. でも 잠깐. それはもうちょっとの間です。 그다음에 곰이 次にクマが出てきました。 메대 왕국이 나타나서 바벨론을 정복합니다. それはメディア、ペルシャ、メディアの国でした。 그다음에 세 번째 짐승이 그 표범이 페르시아를 말해요. 3番目の兵がペルシャ帝国を表しています。 페르시아도 대국이었습니다. ペルシャも大帝国でした。 근데 잠깐 있다가 없어져요. それも少しの間でまたなくなりました。 그다음에 열불 달린 여기는 알렉산더를 말하고 こう銃の角、これがアレキサンダー大王を表しています。 지금 다니엘 시대에는 알렉산더가 죽고 난 다음에 한 장군에 의해서 지배를 받는 겁니다. 이마 핍박을 받는 거예요. ダニエルが生きている時代というのはアレキサンダー大王が死んで、一つの王にこう迫害を受けているそういう時代でした。 그 시리아 왕인 셀코스 왕이 무섭게 박해를 합니다. シリアのセリコリウス王がすごく本当に迫害する怖い王様でした。 그 사람들이 배도도 하고 人々を本当に迫害して、 타협도 하고 신앙에 대해서 こう宗教的にこう宗教を捨てさせるようにして、 이때를 배경으로 다니엘서가 쓰여진 거예요. このような背景の中でダニエル書が書かれたんです。 이렇게 말합니다. 그 우리를 박해하는 세력이 아무리 강해도 그건 짐승의 세력과 똑같다. 私たちを迫害するそのような政治勢力がどんなに強くてもそれはもう獣 우리가 過ぎ 믿는 去る 인자의 나라는 영원하다는 거예요. 私たちが信じる人のこのような国は永遠だと。 지금 눈에 보이는 제국의 나라도 마찬가지입니다. 今私たちの目の前に見える帝国国々たちも同じです。 지금 뭐 전 세계를 휘어잡는 미국이란 나라가 여러분 있잖아요. 皆さん全国に全世界に影響を及ぼしているアメリカ 그 300년도 안 됐습니다, 여러분. 300年も経ってます。 세계 역사로 보게 되면 얼마 안 됩니다, 여러분. 世界の歴史から見たらちょっとの間です。 중국도 마찬가지입니다. 中国も同じです。 이 어마어마한 제국이 다스리는 것 같지만 다 짐승으로 비유됩니다. ものすごい帝国のように思うんですけど、ほんのひとときです。 나라와 권세의 영광은 하늘에 계신 아버지께 있고 国と 그리스도께, 力と栄は常しえに神様にある。 그리스도께 있는 것입니다. キリストにあるんです。 그래서 인자란 뜻은 하늘에서 왔다 그런 뜻이에요. で、人の子っていうのはだから天から来たというものなんですね。 그래서 다시 하늘로 올라가신다 그 말입니다. そしてまた天に昇られる。 이것은 예수 그리스도의 첫 번째 계시로서 기원을 말씀합니다. それがイエス様の最初の啓示としてその起源を表しているんです。どこから来たか、起源。 이 책에 보시면 この本を見ると、 하늘에서 오시다 この 기원이라고. これの本にはこの、人の子天から来られた起源のところ書いてありますね。 그리고 3장 13절은 기원이고 14절은 여기 복음이고 3の13は起源でしたけど、3の14こちらは福音です。福音。 자, 복음은 인자가 하늘에서 들리다. はい。福 땅에서 音は 들리다. 人の子力上げられるという話ですね。 그리고 세 번째 생명은 영원한 생명을 주시다 인자가. 3番目は命、人の子が永遠の命を与える。この3つでできているわけですね。 오늘 여기까지 하고 다음 시간에 一旦ここまでやって、次の時間に、一旦休憩したいと思います。